އިއްޒަތްތެރި ރައީސް، ދިވެހިރާއްޖޭގެ ޑިމޮކްރަސީގަ މަސައްކަތް ކުރަމުން މި ދާއިރުގަ ހަގީގަތުގަވެސް ގިނަ ބަޔަކު މި ތިބީ ނަފްސާނީ ވެފަ. އަޅުގަނޑު އެކަނި ސަލާމަތުން މި ހުރީ. މި މަޖިލީހަށް ބަލާލީމަ ފެންނަނީ އެހެން. އަދި ޑިމޮކްރަސީ ވާންކޮށް މި އާ އިރުގަ ދެންމެ ޤަރާރު ހުށަހެޅި އިއްޒަތްތެރި މެމްބަރު ކޮމިޝަނަރަކަށް ހުންނައިރުގަ ނަފްސާނީ ވެގެންދިޔަ މީހުންގެ ތެރޭގަ ހިމެނޭ މީހުން ވެސް ހަނދާން ހުންނާނެ. މަޖިލީހުގަ އަޅުގަނޑުމެން ވާހަކަ، އަޅުގަނޑު 2004 ވަނަ އަހަރު މި މަޖިލީހުގަ މަސައްކަތް ކުރަން ފެށީ. އިއްޒަތްތެރި ރައީސް އެނގިވަޑައިގަންނަވާނެ. އޭރު ރައީސް ހުންނެވީ ބޭރުގަ، އަޅުގަނޑު ހުރީ އެތެރޭގަ. ހަތަރު ވަރަކަށް މީހުންނާ އެއްކޮށް މަސައްކަތް ކުރީ. ރައީސް މައުމޫނު ކޮންމެ އަހަރަކު ރިޔާސީ ބަޔާނެއް އިއްވާނެ. ވިދާޅުވާނެ މަސްވެރިކަން ހަމަ ވަރަށް ރަނގަޅޭ. 2005ގެ ވެސް ހަމަ އެގޮތަށް. އެ ހިސާބު ޖައްސަވައިގެން ވިދާޅެއް ނުވޭ ރަނގަޅު ވަނީ. ބެލެންސް އޮފް ޕޭމަންޓް ހަމަޖެހިގެން ދާނެ. ބަޖެޓް އޮޕަރޭޓް ވާނީ ރަނގަޅަށޭ. އަންނަނީ ކޮންތާކުން ކަމެއް، ލިބެނީ ކޯއްޗެއް ކަމެއް، އެކަހަލަ ހިސާބެއް ހައްދަވައެއް ނަހަދާ. އަނެއްކާ 2006 ވަނަ އަހަރު ސޭމް ސްޓޯރީ. ހަތް ވަނަ އަހަރު ސޭމް ސްޓޯރީ. ދެން އަޅުގަނޑު މިތާގަ އިނދެފަ ނިޒާމީ ނުކުތާއެއް ނަގާ. އެއީ ވަރަށް ބަދުއަޚުލާގީ ކަމެއް. މި މަޖިލީހުގަ ރައީސް އެކަހަލަ ގޮތަކަށް ރައީސް މައުމޫނު އިރު ގޮސް އަދި އަމުދުން ވަރަށް ބަދުއަޚުލާގީ ކަމެއް އެއީ. އެހެންވީމަ އަޅުގަނޑު ނިޒާމީ ނުކުތާއެއް ނަގާ އަޅުގަނޑު ދެންނެވީ ރައީސް ކޮންމެ ދުވަހަކު އެކައްޗެއް ތި ހުށަހަޅަނީ ކީއްވެގެން ހެއްޔޭ؟ އަޅެ ތަފާތުކޮށް ތި ލިޔެލަބަ. އެ ހިސާބުން އަޅުގަނޑު ވީ ވަރަށް ބަދުއަޚުލާގީ މީހެއް. ދެން ވަހީދު ސަރުކާރު އައީ. މި މަޖިލީހުގެ މެމްބަރުންތައް ނިކުމެ އަޅުގަނޑުމެން ޖެހުނީ ވަހީދާ ވެސް. މި މަޖިލީހުގެ ހަމަ ރިޔާސީ ބަޔާން އިއްޔެ ވެސް ފެނިގެން ދިޔަ މަންޒަރު. އެހެންވީމަ މިއަދު ބަދުއަޚުލާގީ ކަމަކަށް ނުވޭ ތާއޭ، އަޅުގަނޑު ނިކުތީމަ ތާއޭ ހުރިހާ ކަސް ބަދުއަޚުލާގީ ވަނީ. ދެން ޕްރައިމަރީ ކާރު ދާއިރާގަ އަޅުގަނޑު ވާދަ ކުރީމަ ވަރަށް ނަފްސާނީ ގޮތަކަށް ވިޔަނަސް އަޅުގަނޑު ނަފްސާނީއެއް ނޫން. އަޅުގަނޑު ގަބޫލުކޮށްފިން މީ ގަބޫލުކުރެވޭ އެއްޗެއް ނޫންކަން ޕްރައިމަރީ. މީ ނަހަލާލު އެއްޗެއްކަން. ދެން އަޅުގަނޑު ދިޔަ ކޯޓަށް. ކޯޓުން ހުއްދަ ހޯދައިގެން އަޅުގަނޑު ގޮސް ގޮނޑި ނަގައިގެން އައިސް މިތާގަ މި އިނީ.